อาก๋านทำละวัดอู้ถูกต้อง เปิ้นว่าจ๊างมันบ่ต๋ายอะกำนา เปิ้นเอาว่าป๋ามันบ่ต๋ายกำฮ้อง กะนกข้อสี่ปอบอู้บ่ถูกต้อง ขอหื้ออี่น้องอภัย ดีเน่อตี้ฮ้องอี่น้องน่ะ เปิ้นว่าอัฐิหรือว่าเจดีย์ อันนี้มันกะตึงมีใจ๋ ของละตั้งต๋นภายใน สร้างไว้เป๋นกุศล คือเฮาก็ได้ไหว้ได้สาสักการะปู๋จา เปิ้นว่าไปอย่างนั้น จริงแลเนาะ อุทกเจดีย์มันก็มีนัก มีในวัดเฮาได้ไหว้ได้สา ซื่อว่าเป๋นละปี้น้องเอาอาตุ๊เจ้าครูบาตี้เกิดมาในโลก ได้เปิ้งธรรมะกับพระรัตนตรัย ขัดเกลาหัวใจ๋ละบ่มีตุ๊กข์มีโศก ตั้งแต่พระองค์ปรินิพพานจากโลก เพื่อกระทำวิโมกข์ความดี อ้ายบอกว่าบริโภคเจดีย์ แล้วมันดีก้อยว่าอะหยังแถม เมื่อง่ายบ่ใจ้ละเมื่อแลงละจะทำไปแถมมาสักเล็กสักน้อย ตี้เปิ้นว่ามีสี่ประก๋าน ลองจี้ไขปันเปื้อหื้อมันเรียบร้อย อู้กั๋นมาก็ตึงมีพรั่งพร่ำ ตึงปี้ตึงน้องเปิ้นตึงได้หัน ยามว่าเฮามีกิ๋นมีตาน ปอปะทะสันจะบอกคือแต่ นั่นคือธรรมะเจดีย์ อู้กั๋นดีๆ ต๋ามตี้มาแว่ บ่ใจ้ได้สวดได้แส่ ตอบกำละอี่แม่ อู้สัง ธรรมะเจดีย์ ครับ เจ้า ซ้ำว่าก็ธรรมะเจดีย์ วันนี้ก็ได้ฟังกำสอน ตอบกำถามของอี่แม่บัวสอน ว่าเป๋นกำกลอนเอามาตอบโต้ อันนี้คือธรรมะเจดีย์ ว่าเป๋นสลีปงบ่ได้โม้ โอ้ จริงแลเนาะ ธรรมะเจดีย์ก็มีสะปะสะปืน อ้ายว่ามี 84,000 ขันนะ ตี้เฮาว่าได้ไหว้ได้สาได้กราบนมัสการ นั่นคือการสอนละพระเจ้า ตี้วันนี้เปิ้นสรงน้ำพระเจดีย์เป๋นประเพณีสืบมาแต่ก่อนเก่า บอกว่าคนหนุ่มคนเฒ่าลูกหลานตานเต้าก็มา ธรรมะเจดีย์นั้นมันจะมีหลายอย่าง ธรรมต่างๆ ละตี้เฮาได้ฟังกั๋น เป๋นกำอู้กำสอน เป๋นธรรมตี้เปิ้นได้นำมาเอามาจุไว้ตี้หั้น ธรรมเจียธรรมข้าว เปิ้นเล่าเปิ้นสอน ธรรมพระเวสสันดรก็ถ้าจะมีตี้นั้น แต่งเจดีย์ใหม่เปื้อใส่หมดเลยเนาะ โอ้ อันนี้เป๋นธรรมะเจดีย์เนาะ ครับ อ๋อ เข้าใจ๋ เข้าใจ๋ สัพเพนะธรรมะสั่งสอนเอาไว้ ยกมือขึ้นต้องน้อมมือไหว้สา ขององค์พระสัมมา เปิ้นว่าสั่งสอนดีแต๊ เอาบรรจุใส่ในเจดีย์ เอาไปคือตังคนเฒ่าคนแก่ ซ้ำว่าเป๋นของดีแน่แต๊ หื้อป้อหื้อแม่ยอยุ่ง โอ้ โฮงตานนี่ก็ถ้าจะเปิดแล้วเนาะ ยกมือหื้อเจ้าซอพ่องเด้อ ทำพิธีเรียบร้อย เป๋นปอยละเป๋นนาก็เป๋นนา เปิ้นว่าโฮงตานเปิดมา เปิ้นตึงจะเก็บหื้อ เอาหื้อจ้างจ้อยละ เอาหื้อจ้างซอ ป๊อกผมจะขอ ป๊อกผมจะบ่ซื้อ โอ้โห วันนี้เปิ้นหื้อกิ๋นฟรีอ้าย ห่อตวยได้ก่อยแหละ ได้ และเนาะ ของกิ๋นโฮงตานเปิ้นมีบริก๋านฟรี บ่ต้องได้ซื้อสักตั๋ว หันแล้วอย่ามาเน้นมาโหนละ สะปะเป๋นหัวเปิ้นเอามาจากบ้าน ตึง บ่ว่าเขา เจ้าละเตียงบ่ว่าเขา เดี๋ยวสิ้นไม่กุย เดี๋ยวยายเป๋นแร่เป๋นจั๊น จะกิ๋นอย่างแห้ง จะกิ๋นอย่างน้ำ ในร้านก็มีทุกวัน อี่แม่เขาจะไปลืมถุงดำเน่อ บอกเขาเปิ้นเอาใส่ถุงดำ มันขาวเผือกไงเปิ้น ก็เวลาว่ากิ๋นไปแล้ว ถุงเสี้ยวเสี้ยวจะเอาไปเหี่ยไปหาย ถังขยะก็มีตี้ไหน เฮารวมใจ๋ไปใส่ตี้หั้นนะ เพราะว่าเป๋นงานวัด งานวัดจะเป๋นตุ๊กครูบามากวาดขี้เหงื่อแถมนั้น ได้บุญสักกำนะ เจ้า กิ๋นแล้วจ้วยกั๋นเก็บใส่ถุงดำตวยเน่อเจ้าค่ะ ถ้วยถาดและก็ตึงถ้วยโฟม ก็อนุโลมก็คือใจ๊ตวยกั๋น วันนี้เปิ้นมากิ๋นมาตาน พระสัญญาบอกคือเจ้าปี้น้อง กิ๋นเสร็จแล้วสำเร็จแต๊กา เป๋นละว่ามันบ่ถูกต้อง ตึงละจะเอิ้นละตังเจ้าปี้น้องใส่ถุงแซวแซวสีดำ เจ้า จ้วยกั๋นเก็บ จ้วยกั๋นเขี่ยเนาะ เป๋นถุงละขยะ หรือว่าถังละขยะ มีหลายอันละ ตึงตังหน้าตังหลัง ป๊อบผมตึงจะเอิ้นคนฟัง กิ๋นหยังก็เอาใส่พ่องแผ้ว กิ๋นแล้วไปก็เหี่ยขว้างหาย เก็บใส่ไปในถุงนั้นแล เจ้า โอ้ จริงแน่นอน ก็ว่ากิ๋นแล้วจ้วยกั๋นเก็บขยะ ละเกะละกะก็เพราะมันลกสายต๋า เป๋นงานตังวัดตังวาละปี้น้องศรัทธา ละเฮาก็เป๋นจาวพุทธ เฮาละก็ต้องละจ้วยกั๋นดูแล บ่ใจ้เหมือนนกอย่างนกอีแล ฝึกมาเป๋นมนุษย์ ตี้ไหนเฮาเกิดมาเป๋นจาวพุทธ อันนี้เป๋นยุทธศาสตร์ความดี ก็เปิ้นมีงานละสรงน้ำเจดีย์ โอกาสดีละตี้เฮาได้มาหันนะ ปี้น้องหลายบ้านละมากิ๋นมาตาน มีก๋านมีงานสรงน้ำเจดีย์เจ้า เฮาจ้วยกั๋นมาปัดเคราะห์ปัดภัย หื้อปี้น้องตังหลาย บ่ว่ามาขวายมาเจ้า ครับ เนาะ จริงแลเนาะ บ่เถิงเวลา บ่จะคือมันบ่จ้วยกั๋นนะ ปัดเคราะห์หื้อปี้น้องตังหลาย บ่ว่าละเป๋นโรคเป๋นภัย เป๋นอันตราย อย่าได้มาแตะต้องกับปี้น้องตังหลาย ตึงเหียตึงใจ๋เปื้อนเดียวเสี่ยวปอง บ่ว่าเป๋นภัยขัดข้อง อย่าได้มาถูกต้องสัมมาทาน บ่าเดี่ยวเถิงเวลามันก็ตึงเหมาะเหมาะ เฮาจะตวยปัดเคราะห์กาหา สิ่งตี้บ่ดีอย่ามาหา ศรัทธาญิงจายหนุ่ม